އާދެ، އަޅުގަނޑުމެން މި ނިންމާލީ ލަލީގާ ޔޫތު ޓޯނަމެންޓް. މި މުބާރާތުގަ ރާއްޖެ މި ވާދަކުރީ ހަމައެކަނި ސަސް އެކަޑަމީ. ސަސް އެކަޑަމީގެ ހަތަރު ޓީމެއް މި މުބާރާތުގަ ވާދަކޮށްފި. 12 އަހަރުން ދަށުގަ އެއް ޓީމް އަދި 10 އަހަރުން ދަށުގަ ތިން ޓީމް. މީގެ ތެރެއިން ނަތީޖާއަކަށް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން މިއައީ 10 އަހަރުން ދަށުގެ ގޯޓް ޓީމް. އެހެން ޓީމްތައް މައިގަނޑު ގޮތެއްގަ މިއޮތީ ތަޖުރިބާ ހޯދުމާ އަދި ކުރިއަށް ހުރި މުބާރާތްތަކުން ރަނގަޅު ނަތީޖާއެއް ހޯދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކަށް ފޯކަސް ކުރުން. އެގޮތުން އުމުރު ފުރާއަށްވުރެ ހަގު ކުޅުންތެރިން، ހާއްސަކޮށް 7 އަހަރު، 8 އަހަރުގެ ކުޅުންތެރިން ހިމަނައިގެން 10 އަހަރުގެ ކެޓަގަރީގަ އެކަޑަމީގެ ބައެއް ޓީމްތައް މި ވާދަކުރި. މީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ޖުމްލަ ގޮތެއްގަ މުބާރާތުގަ އެ ކުޅުންތެރިން، ހާއްސަކޮށް އުމުރުން ހަގު ކުޅުންތެރިން ވަރަށް ބޮޑަށް މި އުމުރުން ދޮށީ ކުޅުންތެރިންނާ އެކީގަ ރަނގަޅު ވާދައެއްކޮށް، ފައިޓުކޮށް، އެ ވިނިން ސްޕިރިޓްގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ކުރުން އަޅުމެން ހަމަ ފާހަގަކުރެވިގެން ދިޔަ. އޭގެއިތުރުން އަޅުމެން މި ވަރަށް ބޮޑު ކޮންޓިންޖެންޓެއް މި ގާތްގަނޑަކަށް 50އަށް ވުރެ ގިނަ ކުޅުންތެރިން، 50އަށް ވުރެ ގިނަ ބެލެނިވެރިންނާ އެކީގަ 100 މީހުންގެ، 100އަށް ވުރެ ގިނަ މީހުންގެ ކޮންޓިންޖެންޓަކާ އެކީގަ މި ކުރި ތަޖުރިބާއަކީ ހުނަރު އިތުރުކުރުމާ އަދި ޓީމެއް ބިލްޑް ކުރުމާ، ކުޅުންތެރިން ކަންކަން ދަސްކުރުމާ، ކުރިއަށް އޮތް ތަނުގަ އެކީގަ ކުޅުންތެރިން އެކީގަ އައިސް މަސައްކަތްކުރާނެ ރޫހެއް އުފެއްދުމަށްޓަކާ ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް، ތަޖުރިބާތަކެއް ކުޅުންތެރިންނަށްވެސް އަދި ބެލެނިވެރިންނަށްވެސް އަދި އެކަޑަމީއަށްވެސް ލިބިގެން ދިޔަ ދަތުރެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ޖުމްލަ ގޮތެއްގަ ނަތީޖާތަކަށް ވުރެ ބޮޑަށް އަޅުގަނޑުވެސް މި ދަތުރުގަ މި ފޯކަސް ކުރީ މި އެންވަޔަރަމެންޓުގެ ކަންކަން ހިނގާ ގޮތް، ކުޅުންތެރިން މަސައްކަތް ކުރާ ގޮތް، ކުޅުންތެރިންގެ ރޫހު ހުރި ގޮތް، އަދި އެކަޑަމީ މި މުބާރާތުގަ ވާދަ ކުރަމުން ދާއިރުގަ އެމީހުންގެ ކަންކަން ބައްޓަން ކުރެވިފަ އޮތް ގޮތް ތަޖުރިބާކޮށް އެ ވާހަކަތައް ހިއްސާ ކުރުން. މީގަ އަޅުގަނޑުމެން ފާހަގަކުރަން އަޅުގަނޑު މީގެ ކުރިން ސީނިއަ ޓީމްތަކާ އެކީގަ ވެސް ދަތުރު ކުރިން. ހަމަ އެއް ފޯމެޓަކަށް އެއް ގޮތަކަށް މި ދަތުރުގެ ހުރިހާ ކަމެއް ބައްޓަން ކުރެވިފަ އޮތް ގޮތުން ހަމަ ބަހުގަ ކުޅުންތެރިން ވަކިން ދިޔުން، ރޫމްގަ ހަމަ ޕެއާ ހެދުމަށް ފަހުގަ ޕާޓްނަރާ އެކީގަ ކުޅުންތެރިން ވަކިން އެކޮމޮޑޭޓް ކުރެވިފަ ތިބި. 8 އަހަރުގެ ކުޅުންތެރިން ވެސް، 10 އަހަރުގެ ކުޅުންތެރިން ވެސް އަދި 12 އަހަރުން ދަށުގަ ވާދަކުރާ ކުޅުންތެރިން ވެސް ހަމަ މުޅިން ވަކިން ހަމަ ދެ ކުޅުންތެރިން ދެ ކުޅުންތެރިން ރޫމެއްގަ އެކޮމޮޑޭޓް ކުރެވިފަ. Each other. Remember, one defender goes, other defender covering. No cross pass, no slow pass. Counter ready, counter ready. Ready? ลูกจุดเตะโทษ ทีมละคนนะครับ ทีมละสามคนนะครับ ลูกสุดละ One, two, three. ކުޅުންތެރިންގެ ކެއުމުގެ ކަންކަން ވެސް ބެލެނިވެރިން އައެއް ކަމަކު ކުދިން އަމިއްލައަށް ކުރާ ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާ މިއޮތީ. ކޮންމެސް ވަރަކަށް ބެލެނިވެރިންނަށް އެހީތެރިވުމުގެ ފުރުސަތު ލިބޭ. ދެން މުބާރާތުގެ ނަތީޖާތަކަށް ބަލާއިރުގަ ފާހަގަކުރަންޖެހެނީ ރާއްޖޭގެ ނަތީޖާއަކަށް އަމާޒު ކޮށްގެން އައި ޓީމް މުބާރާތުގެ ކުއާޓާ ފައިނަލަށް ދަތުރުކުރީ. އެއީ ސަސްގެ 10 އަހަރުން ދަށުގެ ގޯޓް ޓީމް. އޭގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން މުބާރާތުގަ މި ޓީމްތައް އައިސް އުޅުނުއިރު ގާތްގަނޑަކަށް 100އަށް ވުރެ ގިނަ މީހުންގެ މި ކޮންޓިންޖެންޓުގެ ކަންކަން މެނޭޖް ކުރުމުގަ ތައިލެންޑުން މި ޓީމާ ހަވާލުވި ފަރާތްތަކުން ފާހަގަކުރަނީ ވަރަށް ބޮޑަށް ފަސޭހައޭ. މީގެ ކުރިން ތިމަންނަމެން މަސައްކަތް ކުރި ޓީމްތަކަށް ވުރެ މި ޓީމު މާ ޑިސިޕްލިން، ހުރިހާ ގޮތަކުން ވެސް މާ ފަސޭހަ، މާ ފަސޭހަކަން އެމީހުން ހަމަ ފާހަގަކުރި. We welcome many countries, and this is the first time, this is the first country. It's very kind and very easy to take care. Your guide is very kind and on time, and no complaint at all. And everything you come to us is very routine thing. We tell you the time, you come on the time. We tell you the trip, and you have a meeting every after come back. Your coach, the parent, the player is so good and everything. And you are very big cheer, and I'm a FC of your club. Thank you so much. I hope to see you next year, and I will appreciate to be La Liga in Maldives. Thank you very much. ނަތީޖާތަކަށް ބަލާއިރުގަ ކުއާޓާ ފައިނަލުގަ ބަލިވީ ތައިލެންޑް ޓީމެއް އަތުން. އެއީ ފައިނަލުގަ އެއްކޮޅުން ވާދަކުރި ޓީމް. ފައިނަލުގަ ލާއޯސް ޓީމާ ވާދަކޮށް ތައިލެންޑް ޓީމު ބަލިވީ. ފައިނަލް މެޗު، 13 އަހަރުން، 10 އަހަރުން ދަށުގެ ފައިނަލް މެޗުގަ ޕެނެލްޓީ ޖަހައިގެން ލާއޯސް މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި. މި އުމުރުފުރާގެ، މި އުމުރުގެ ޓީމެއް މިގޮތަށް މި މުބާރާތުގަ ވާދަކޮށް ކުއާޓާ ފައިނަލަށް ވެސް ދަތުރުކުރި ފުރަތަމަ ފަހަރުކަން ފާހަގަކޮށްލަން. ދެން މި ކުޅުންތެރިންގެ ފަރާތުން ފެނުނު ބައެއް ކަންކަމަށް ބަލާއިރުގަ ފާހަގަކުރަންޖެހެނީ ޓީމްގެ ރޫހު ނޫނީ ކުޅުންތެރިން ނަތީޖާ ނެރުމަށްޓަކާ ބޭނުންވެފަ ތިބި މިންވަރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު. ބަހުގަ ދަތުރުކުރަމުން ދިޔައިރު ވެސް ގައުމީ ސަލާމް ކުދިން އަމިއްލައަށް ބޭނުންވެގެން ބަހުގަ ޖަހައިގެން ކިޔުމާ އަދި ހަމައެއާއެކީގަ ގުރުއާނުގެ އާޔަތްތައް ހާއްސަކޮށް ޔާސީން ސޫރަތް ބަހުގަ ހޮޓަލުން ސްޓޭޑިއަމްއާ ހިސާބުން މުބާރާތް ކުޅޭ ދަނޑާ ހިސާބަށް ދެވެންދެން ބަސް ތެރޭގަ ޖަހާފަ ހުރިކަން ހަމަ ފާހަގަކުރުން. މިން ކޮންމެ ކަމަކީ ކުޅުންތެރިން އެދިގެން ކުރި ކަންކަން. އަދި ހަމައެއާއެކީގަ ދަނޑަށް ނިކުންނަމުން ދިޔައިރުގަ ވެސް އެއް ކުޅުންތެރިޔަކު ލީޑުކޮށް، ހަމަ އެހެން ކުޅުންތެރިންނަށް ދުޢާ ކުރަން، ދުޢާ ކިޔަން ހަނދާންކޮށްދެމުން ދިޔަ ތަން އަޅުގަނޑު ދުށީމެ. މި ހުރިހާ ކަންތައްތަކެއް ބަލާއިރު ވަރަށް ރަނގަޅަށް ބައްޓަން ކުރެވިފައި، ޑިސިޕްލިން ޓީމް ވަންތަކޮށް ހަމަ ކުޅުމުގެ ރޫހު އޮތް ޓީމެއްގެ ގޮތުގަ ހަމަ މި ޓީމް ފާހަގަކުރެވުނު. ދެން އެހެން ޓީމްތައް ވެސް ހަމަ ވަރަށް ހަމަ ޑިސިޕްލިން، އަނެއްކޮޅު ނަތީޖާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި، ކުޑަ ކުދިން ވެސް ހަމަ ވަރަށް ހިތްވަރާއެކީގަ މަސައްކަތް ކުރިކަން ފާހަގަކޮށްލުން. ޖުމްލަ ގޮތެއްގަ ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްގެ ގޮތުގަ އެމީހުންނަށް ކުރިއަށް އޮތްތާނގަ ނަތީޖާ ނެރެވޭނެ ކަމުގެ ޔަގީންކަން މި މުބާރާތުން ލިބިގެން ދިޔަ. މި މުބާރާތް މީ ވަރަށް ރަނގަޅު މުބާރާތެއް އެކްސްޕީރިއެންސް ކޮށްލަން ދޯ. ދެން މި މުބާރާތް ހަމަ ވަރަށް ޓަފްކޮށް ދިޔައީ ދޯ. އެހެންނަމަވެސް ކުއާޓާ ފައިނަލުން އަޅުގަނޑުމެން މިވަނީ ބަލިވެފަ. ދެން އަންނަ މުބާރާތަކަށް ހަމަ ގޯލްޑް މެޑަލްއެއް ހޯދަން އަޅުގަނޑުމެން އަންނާނީ. ދެން ވަރަށް މޮޅުކޮށް ކުޅެމުން ދިޔައީ. އެކަމަކު ގްރޫޕް ސްޓޭޖުން ހަމަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑު ކުޅެމުން ދިޔައީ. ދެން އެކަމަކުވެސް ކުއާޓާ ފައިނަލަށް ދިޔަ ހިސާބުން އަޅުގަނޑުމެން ބަލިވީ. ދެން ވަރަށް ރަނގަޅު އެކްސްޕީރިއެންސް ދަސްވީ މި މުބާރާތުން. އަދި ބަސްތަކުގަ ދަތުރުކުރަން ގޭގަ ވެސް އެކަނި އުޅުމާ، ހަމަ ސްކޫލް ތަންތަނުގަ ވެސް ކަބް ސްކައުޓް ތަންތަނުގަ ވެސް ކޭމްޕް ދިއުމާ އެކަހަލަ ކަންކަން ހަމަ ދަސްވީ ވަރަށް ރަނގަޅަށް. އެކަނި އުޅުމާ، ހަމަ އެކަނި ކަންތައްތައް ކުރުން ހަމަ ދަސްވީ. ދެން ސަސް އެކަޑަމީއަކީ ހަމަ ވަރަށް ރަނގަޅު އެކަޑަމީއެއް. ކުރީ އެކަޑަމީއަށްވުރެ ހަމަ ސަސް އެކަޑަމީ މާ ރަނގަޅު. ކުރީ އެކަޑަމީ ހަމަ ބޭރަކަށް ވެސް ނާދެވޭ، ބޭރަކަށް ވެސް ނުގެންދޭ. އެކަމަކު ސަސް އެކަޑަމީ ހަމަ ކޮންމެ އަހަރަކު ވެސް ބޭރަށް ގެނޭ. މިހާރު ވަރަށް ރަނގަޅު އެކްސްޕީރިއެންސެއް މި މުބާރާތުން ލިބުނީ. ވަރަށް ގަދައަށް ޓީމު ކުޅެވުންކަން ފާހަގަ ކުރެވޭ، ރަނގަޅު ފައިޓެއް ދެވުންކަން ވެސް ފާހަގަ ކުރެވޭ. ދެން ވަރަށް ވަރަށް އުފާވޭ މިކަހަލަ މި ނަތީޖާ ފާޅުކުރަން ލިބުނީމަ. އެކަމުވެސް މި ކުއާޓާ ފައިނަލުން ބަލިވީމަ ދެން ކުޑަކޮށް މި ދެރަވެސް ވީ. އެކަމު ދެން އަންނާނީ މިއަށްވުރެ މާ ވަރުގަދަކޮށް، މާ ބާރުގަދަކަމާއެކު. މާބޮޑު ވާހަކައެއް ދައްކާކަށް ނެތް. އެކަމު މި ހަމައެކަނި ބުނެލަން ބޭނުންވަނީ މި އަހަރުމެން ދިނީ އަހަރުމެންގެ ބެސްޓް މި އެއްކަލަ ފައިޓު ދޯ. ވަރަށް ވަރުގަދަ ފައިޓެއް ދެވުނީ. ދެން މި އެކަހަލަ މި ބޭރު ގައުމުތަކުގެ މޮޅު ޓީމުތަކާއެކީ ނުއެއް ކުޅެވޭނެ އެހާ ރަނގަޅަކަށް. އެކަމު މި މަސައްކަތްކޮށްގެން މި އެ ލެވަލްއަށް އަރަމުން މަޑުމަޑުން އަނެކަތި ވަމުން ދިޔައިމަ މި އެއްކަލަ އެ ލެވަލްއަށް އަރައިގެން އެމީހުން ބަލިކޮށްގެން މި ދެވޭނެކަން މި ޓީމްގެ ސަސް އެކަޑަމީގެ އެންމެންނަށް ވެސް ހުރިހާ ޕްލޭޔަރުންނަށް ވެސް ކޯޗުންނަށް ވެސް އިނގޭނެކަން. ސަސް އެކަޑަމީ އަސްލު ބުނަންޏާމު ވަރަށް ރަނގަޅު އެކަޑަމީއެއް. ބޭރަށް ކޮންމެ އަހަރަކު ދޭ، އަދި ވަރަށް ރަނގަޅު އެކްސްޕީރިއެންސެއް ވެސް ލިބޭ. މި ސަސް އެކަޑަމީގަ ކިޔާދޭ މި ހުރިހާ އެއްޗެއް، ހުރިހާ ޕޮޒިޝަންތަކެއް ވެސް ފޯކަސް ކުރޭ، ހުރިހާ ކުދިންނަށް ވެސް ފޯކަސް ކުރޭ. އެހެން ބަލާނަމަ ހަމަ ވަރަށް ރަނގަޅު އެކަޑަމީ. މި ޓޯނަމަންޓުން ލިބުނު އެކްސްޕީރިއެންސް ދެން ވަރަށް ޑިސިޕްލިންކޮށް އުޅޭ ކުދިން ވެސް ވަރަށް ފެނުން، ވަރަށް މޮޅެތި. އެ ރަނގަޅު، ވަރަށް ރަނގަޅަށް އުޅޭ ކުދިން ވެސް، ވަރަށް މޮޅެތި ކުދިން ވެސް ފެނުން. ވަރަށް ބޮޑަށް ޑިސިޕްލިން ވާން، ރަނގަޅަށް ކާންދޭން. އެކި ޓީމް ވެސް ވަރަށް މޮޅު، އެކަމު ހާޑް ވޯކް ޖެހޭނެ ހުންނަން. އެންމެ ފުރަތަމަ ފަހަރަށް އުފާވޭ، އެކަމު ނެކްސްޓް ޓައިމް ވަރަށް ބޮޑަށް ޓްރައި ކުރަން ޖެހޭނެ ފައިނަލަށް ދާން. އެކްސްޕީރިއެންސް ކުރުން ވަރަށް ގިނަ އެއްޗިސް. ލުއެ އެންމެ ބޮޑަށް އެކްސްޕީރިއެންސް ވި ކަންތައްތަކަކީ ލުއެ އެކި ޓީމްތަކާއެކީ ކުޅެގެން ހަމަ ވަރަށް ރަނގަޅަށް ބެލިން ދޯ ކުޅޭގޮތް. ދެން އެކި ޓީމްތައް އެކި ވަރަށް ކުޅެނީ. ދެން ވަރަށް މޮޅު އެ ޓީމްތައް ވެސް. އެހާ ރަނގަޅަކަށެއް ނޫން ދިޔައީކީ، އެއްވެ ގްރޫޕް ސްޓޭޖުން ބަލިވީތީ. އެކަމު ކޮންމެސް ވަރަކަށް އެކްސްޕީރިއެންސެއް ލިބުނު. މިފަހަރު ކުއާޓާއަށް ގޮއްސަ ދެން ރަނގަޅުތާ ކުއާޓާ ދިޔާމަ މިފަހަރު ވެސް. މޮޅު، އެކަމަކު ކުއާޓާ ފައިނަލްސްގަ ކެޓީ. ދެން އެކަމު ނެކްސްޓް ފަހަރު ދެން ޓްރައި ކުރަން މޮޅުވާން. އަދި އެމެއާއެކީގަ ބެލެނިވެރިން ވެސް ފާހަގަކުރި ޖުމްލަކޮށް މުޅި މިހާ ބޮޑު ކޮންޓިންޖެންޓަކާ އެކީގަ އައިސް ހުރިހާ ކަންކަމެއް އިންތިޒާމްވެފައި ގޮތާ އަދި ކުޅުންތެރިންގެ ފަރާތުން ފެނިގެން ދިޔަ ކުރިއެރުން ހަމަ ތިމަންމެންނަށް ރަނގަޅޭ ހިތްހަމަ ޖެހޭ އެކަން ބެލެނިވެރިން ވެސް ހަމަ ފާހަގަކުރި. މި ހަމަ އެއްވަނައޭ ބުނާނީ. މި ހަމަ ވަރަށް އުއްމީދު ކޮށްގެން އައި ކަމެއް މި ހަމަ އަސްލު ހަމަ އެގޮތަށް މި ނިމިގެން މި ދިޔައީ ހަމަ. ދެން ހަމަ އެ ހަމަ ބުނާނެ ހަމަ އަލްހަމްދުލިއްލާހޭ. ދެން މިކަމެއް އަދި ހަމަ ތަށި ނަގާފަ ހުއްޓާލާނެ. އެއްވެސް ކަމެއް ބޮއްސުންލައިގެން ގޮއްސައެއް ނުވޭ. ހަމަ ކުދިންގެ ކަންތައްތަކާ ޕޭރެންޓުންގެ ކަންތައްތައް ވެސް ވަރަށް ގާތުން ހަމަ ވަރަށް ގާތުން މޮނިޓަރ ކުރަމުން ދިޔައީ. ދަތުރުގެ މިދިޔަ އަހަރާ އަޅާފަ މަންމަޔަށް ފާހަގަކުރެވުނު ކަންތައްތައް އެރޭންޖް ކުރުމުގެ ވެސް ވަރަށް ބޮޑަށް ރަނގަޅުކޮށްފަ ހުރިކަމާ، ހާއްސަކޮށް މިދިޔަ އަހަރު ކުޅެން އައި ކުދިންނާ މިއަހަރު ހަމަ ސޭމް ކުދިން އައި އެކުދިންނަށް އައިސް ހުރި އިމްޕްރޫވްމަންޓްތަކާ ދެން އަނެއް ކޯޗުންނާ އެއްކޮށް އެސިސްޓެންޓް ގޮތުގަ އައި ކުދިންނާ މެނޭޖަރުންނާ އެމީހުންގެ ފަރާތުން ލިބުނު ސަޕޯޓް ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށްފަ. ކުދިންގެ ކަންތައްތައް ވަރަށް ގާތުން ބެލެހެއްޓިކަން ވަރަށް ބޮޑަށް ނޯޓިސް. މިފަހަރު މި ލިބުނު ކާމިޔާބީއަކީ އަސްލު ދެން ބޮޑު ކާމިޔާބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެއީ މިކަހަލަ މުބާރާތެއް މި ހިސާބަށް އައުން. އެއީ ވަރަށް ތަފާތު ޓީމްތަކަކާ ކުޅި މި އައީ. މިތާ މި އަންނަ ޓީމްތަކަކީ ވަރަށް ވަސީލަތްތައް ގިނަ، ވަރަށް ގިނަ ކަންތައްތައް ފަހިވެފައިވާ ޓީމްތަކެއް. ވަރަށް އެހެން ވާޗި އެކަހަލަ ބަޔަކާ އެއްކޮށް ކުޅިގެން އަސްލު ރަނގަޅު ކުޅުމެއް ކުޅުން ވެސް އަޅުގަނޑު ދެކޭގޮތުން ވަރަށް ބޮޑު ކާމިޔާބީއެއް. އެކަމް އޭނު ވަރަށް ރަނގަޅު ފައިޓެއް ދީ، ވަރަށް ރަނގަޅު ހިސާބަކަށް ޓީމު ގޮސް، އަސްލު ހަގީގަތުގަ އެންމެ ގަދަ އަށް ޓީމް ތެރޭގަ ޓީމު ހިމެނުން ވެސް އެއީ ސަސް އެކަޑަމީއަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ ނިންމައި. ކޯޗިން ޓީމަށް ބަލާއިރު އަދި ފާހަގަކުރަން ޖެހެނީ މި ކަންކަން ކޯޑިނޭޓް ކުރުމުގަ ސަސް އެކަޑަމީގެ ފަރާތުން މަސައްކަތް ކުރި ފަރާތްތަކުން ވެސް ފާހަގަކުރަނީ އެމީހުންނަށް މި މުބާރާތަކީ ކާމިޔާބީއެކޭ. އެމީހުން ދާން ބޭނުންވާ ނުވަތަ ހާސިލު ކުރަން ބޭނުންވާ ގިނަ ކަންކަން މުބާރާތުގެ ތެރެއިން ހާސިލު ކުރެވިގެން ހިނގައްޖެ. ކުރިއަށް އޮތް ތަނުގަ ނަތީޖާތަކެއް ނެރެވޭނެ ކަމުގެ ޔަގީންކަން ވަރަށް ބޮޑަށް ލިބިގެން ހިނގައްޖެ. ސަސް އެކަޑަމީގެ މައިގަނޑު އަމާޒަކަށް ވެފަ މިއޮތީ ކުރިއަށް އޮތް ތަނުގަ މިފަދަ އެކަޑަމީ މުބާރާތަކުން ރާއްޖެ ބޭރުގެ މުބާރާތަކުން ހަމަ ނަތީޖާއެއް ނެރުން، ތައްޓެއް ހޯދުން، ރަން މެޑަލް ހޯދުން އެ އަމާޒަށް ކުރާ މަސައްކަތުގަ މި ދަތުރަކީ މުހިއްމު ދަތުރެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރި. ފުރަތަމަ ކަމަކަށް މި ވަރަށް ބޮޑު ކޮންޓިންޖެންޓެއް އަނެއްހެން ބުނާނަމަ ހަތަރު ޓީމު ގޮވައިގެން މި މުބާރާތަށް މި އައީ. ދެން ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް. އަސްލު ހަގީގަތުގަ އެކަޑަމީގެ ފަރާތުން އެންމެ ބޮޑު ބޭނުމަކީ މި ކުދިންނަށް ސްޓެޕް ބައި ސްޓެޕް ކުރިއެރުންތަކެއް ހޯދައިދިނުން. ދެން އެގޮތުން އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ އެކްސްޕީރިއެންސާ ބަލާ މިދިޔަ އަހަރު އަޅުގަނޑުމެން ހަމަ ދިޔައީ ތައިލެންޑަށް ދިޔައީ ހަމަ އެހެން މުބާރާތަކަށް. ދެން މިފަހަރު މިއައީ ލަލީގާ އިންޓަރނޭޝަނަލް މުބާރާތަށް. އައިރު މީގެން ހަމަ މިދިޔަ އަހަރު އަޅުގަނޑުމެން ގެންދިޔައީ 9 އަހަރުގެ ދެ ޓީމް. ހަމަ އޭގެ ތެރެއިން ހަމަ އެއް ޓީމް އަޅުގަނޑުމެން މި ނަތީޖާއަކަށް ބޮޑަށް ޓާގެޓް ކޮށްގެން މި ގެނައީ. ދެން 8 އަހަރުގެ ދެ ޓީމް. ދެން ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް، ވަރަށް ބޮޑު ތަފާތެއް. މިދިޔަ އަހަރު އަޅުގަނޑުމެން ފުރަތަމަ ފަހަރަށް ގުރޫޕް ސްޓޭޖް ފަހަނައަޅާ ދިޔައީ. ދެން ގުރޫޕްގެ އެއްވަނަ ގޮތުގަ އަޅުގަނޑުމެން ދިޔައީ. ދެން އަޅުގަނޑު އެ ހިސާބުން ފެށިގެން ވެސް އަޅުގަނޑުމެން އެކަޑަމީގެ ޓާގެޓަކީ މިއަހަރު ތަފާތެއް ގެނައުން، ހަމަ ކުރިއެރުންތަކެއް އެކުދިންނަށް ހޯދައިދިނުން. ހަމަ އެ މަގްސަދުގަ އަޅުގަނޑުމެން އެކަޑަމީގެ ހަމަ ކޯޗުން ހަމަ މަޝްވަރާ ކޮށްގެން ހަމަ މެނޭޖްމަންޓް ފަރާތުން އަޅުގަނޑުމެން ހަމަ ޕްލޭންތަކެއް ހަދައިގެން ރާވައިގެން ހަމަ ކުރިއަށް މި ތައްޔާރުވަމުން ގެންދިޔައީ. ދެން އެގޮތުން މިފަހަރު އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ ހަމަ ކުއާޓާ ފައިނަލަށް ހަމަ އަލްހަމްދުލިއްލާހް ހަމަ ދިޔައީ. ވަރަށް ބޮޑު ކާމިޔާބީއެއް މި ކަހަލަ ބޮޑު އަނެއް އިންޓަރނޭޝަނަލް މުބާރާތެއްގަ އަޅުގަނޑުމެންނަށް ލިބިގެން މިދިޔައީ. ހަމަ އޯވަރޯލްކޮށް ޓޯނަމަންޓާ ދޭތެރޭގަ ވަރަށް ހިތްހަމަޖެހޭ، ކުދިންނަށް އައި ކުރިއެރުމާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ހާއްސަކޮށް އެކުދިން ހަމަ ވަކިން ރޫމް ޝެއާކޮށް، އެކުދިން ވަކިން ކެއުމާ، ނިދުމާ މިކަންތައްތައް އަޅުގަނޑުމެން ހަމަ ޕޭރެންޓުން ހަމަ އަޔަސް އަޅުގަނޑުމެން ހަމަޖައްސާފަ އިންނަނީ ވަކިން. އެހެންވީމަ ހަމަ މި ކުރިއެރުމަށް ކުދިންގެ މުސްތަގުބަލަށް އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރަށް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ލިބުނު ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކާމިޔާބެއް ކަމަށް ފާހަގަކުރެވޭ. This match is very good match. He's a good player from Maldives, good team from Maldives, and is good performance for Thai team and Maldives. I think it's best match. Yes. แล้วหวังว่าจะได้เล่นด้วยกันอีกนะครับ I hope และยินดีมากๆที่ได้เจอกันในวันนี้ with Maldives again. และยินดีมากๆที่ Nice to meet you this see today. މިހާރު އަޅުމެންގެ މެނޭޖްމަންޓް، ސަސްގެ މެނޭޖްމަންޓް ފަރާތުން ކުރިއަށް މި ގެންދާ ކަމަކީ، ރާއްޖޭގަ މި ބާއްވާ މުބާރާތްތަކުގެ އިތުރުން ބޭރުގެ އިންޓަރނޭޝަނަލް ލެވަލްގަ މި ކުދިންގެ ޕަރފޯމަންސްތައް ދައްކާލުން. އޭގެ ތެރޭގަ މި ކުދިންނަށް އާ ތަޖުރިބާތަކާ އާ ހުނަރުތައް ދަސްވެގެން ދިޔުން. އަޅުމެންގެ މެނޭޖްމަންޓްގެ އަނެއް ޕާޓަކީ މިއަންނަ އަހަރަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުމެން މި ހަދާ އެކަޑަމިކް ކަލަންޑަރާ ދިމާކޮށްފަ ހަދާ އަޅުމެންގެ އަމިއްލަ ކަލަންޑަރ. އޭގެ ތެރޭގަ އެބަހުރި ބައިވަރު އިންޓަރނޭޝަނަލް މުބާރާތްތަކާ އަދި ރާއްޖޭގެ މުބާރާތްތައް ވެސް. އަޅުމެން މި އުއްމީދު ކުރަނީ މިފަހަރުވެސް މި ލިބުނު ނަތީޖާއަކީ ހަމަ ވަރަށް ފުރިހަމަ ވަރަށް ރަނގަޅު ނަތީޖާއެއް. އޭގެ އިތުރުން އަނެއްކާވެސް ހަމަ މިއަންނަ އަހަރު ހަމަ ތައްޓަކާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ ރާއްޖޭގަ މަސައްކަތް ކޮށްފަ އައިސް މިތާގަ ތަށި ނެގުން އެއީ އަޅުމެންގެ މައިގަނޑު އަޒުމަކީ. އަދި މީގެ ތެރޭގަ ގިނަ މި މޮޅެތި ލެވަލްގެ ޕަރފޯމެންސް ކުރާ ކުދިންތަކެއް އުފެއްދުން. އަދި އަޅުމެންގެ އުއްމީދަކީ ހަމަ މި ކުދިންނަކީ އިން ފިއުޗާގަ އަޅުމެންގެ ލޯންގް ޓާމް ޕްލޭނަކީ އިން ފިއުޗާގަ ދިވެހި ރާއްޖޭގެ ނެޝަނަލް ޓީމް ތަމްސީލް ކުރާނެ މޮޅު ކުޅުންތެރިންތަކަކަށް ވެ، ރާއްޖެއަށް ރީތި ނަމެއް މި ކުދިންގެ ފަރާތުން ލިބިގެން ދިޔުން.